ครับ สวัสดีครับ สวัสดีพี่น้องคือเก่าครับ มื้อนี้อยู่ที่ไร่สามัญชนครับผม ผมสิพาพี่น้องมาเบิ่งอีกหนึ่งแหล่งอาหารที่ผมสร้างเอาไว้นะครับ ในยามที่ขาดแคลนนะครับ นี่ฮะ ตัวนี้เป็นมันนะครับ น่าสิมันเลือดเนาะ ตัวนี้ มันนะครับ หัวใหญ่แฮงครับ สีแดงๆ นี่แม่นแท้แล้วครับ พอดีเหลียวขึ้นไปเบิ่งเห็น โอ้ หน่วยน้อยๆ พุ้นครับพี่น้อง แต่ว่าอยากให้พี่น้องเบิ่งหัวมันใหญ่จนมันทะลุดินขึ้นมาเลยนะครับ นี่ฮะ ใหญ่จนทะลุดินขึ้นมาเลย อุ้ย นี่ครับ ของแท้ครับผม เป็นพืชที่บ่ต้องการดูแลเลยนะครับ ปลูกทิ้งเลยครับ ปลูกแล้วทิ้งเลย แต่ก็ได้ผลผลิตเหนือความคาดหมายครับ ตัวนี้สุดยอดครับพี่น้อง ผู้ใดมีพื้นที่หรือต้นไม้สักต้นสองต้นนะครับ ปลูกไว้ให้เขาคานเครือนะครับ แล้วก็เขาบ่ค่อยได้หดน้ำหดหยังนะครับพี่น้อง ขึ้นตามยถากรรมครับ เบิ่งติล่ะ เครือก็น้อยๆ เองนี่ เครือน้อยๆ เองนี่ แต่ว่าเบิ่งเป็นหัวให้เฮากินนี่ สามารถเฮ็ดของหวานหยังขายได้เด้อครับพี่น้องนี่ ผมแนะนำอีกหนึ่งพืชที่สมควรที่สิปลูกในสวนครับ